วัสดีครับ โชคดีร่างกายครับพี่น้องนะครับ มื้อนี้กลับมาลำอยู่อำเภอจัตุรัสนะครับ บ้านหนองบัวใหญ่บ่นะครับ ก็มื้อนี้มากินก๋วยเตี๋ยวนะครับ มาร่วมทำบุญ มื้อนี้เป็นงานประจำปีนะครับ แล้วพี่น้องกินก๋วยเตี๋ยวนะครับ เดี๋ยวนี้เวทีกำลังใกล้จะเสร็จแล้วนะครับ ดูบรรยากาศครับ เบิ่งพระเอกเนี่ยพี่น้อง พัดลมเบอร์ 3 นั่งกินก๋วยเตี๋ยวลวกลวกอยู่ อีกแล้วนะคะ นะครับ พัดลม เดี๋ยวอีกหนึ่งตัว มื้อนี้ผู้ใดอยู่ใกล้ๆ ก็มาให้กำลังแรงเชียร์แรงใจให้ได้เด้อครับ หมอลำขวัญใจแฟนนะครับ พี่แมนจักรพันธ์ มื้อนี้น้องเวฟมาบ่ น้องเต้าเวฟมาบ่ น้องเต้าเวฟกลับมานะครับ เพื่อเป็นแฟนคลับ FC น้องเวฟกลับมาได้นะครับ รางวัลใหญ่อีกแล้วนะคะ อย่าลืมให้กำลังแรงเชียร์แรงใจหมอลำขวัญใจแฟนให้เด้อครับ มามามาพี่น้อง สิพามาเบิ่งเต้าเวฟ